สวัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกท่าน อันนี้เป็นข้างบ้านผมครับ ตอนนี้บ่ายโมงกว่าเกือบสิบ่ายสอง ข้างบ้านผมก็ตั้งเครื่องซักผ้าไว้ ปกติผมก็ซักของเจ้าของ ต่อมาผมก็เลยขึ้นป้ายรับซักผ้านำ 30 บาทพี่น้อง ถังเนี่ย 12 โลกว่า เพิ่นมาซัก ผงซักฟอก ปรับผ้านุ่ม เพิ่นมาพร้อมก็คิดแต่ค่าซัก 30 บาท ต่อมาเฮ็ดแล้วปากต่อปากเนาะ ผมก็เลยมีบริการเสริมรับตากพร้อมพี่น้อง ผู้ลางคนเพิ่นเอามาให้ซัก โอ้ พี่ ซักแล้วหนูบ่มีเวลามาเอาดอก เดี๋ยวหนูสิไปเฮ็ดงาน ตากให้หนูแหน่ เอาเท่าใด ผมเอาค่าตากนำ 10 บาทพี่น้อง หากินง่ายๆ หาเงินได้ง่ายๆ พี่น้อง บ่ต้องไปซีเรียส ใช้พื้นที่ของบ้านเฮาทุกตารางเมตรให้เป็นประโยชน์พี่น้อง ข้างบ้านนี่ล่ะ วางของ วางกระดาษ วางกล่อง วางลัง พวกขยะนี่ จัดเรียงไว้ เอาไว้ถ้าขาย ถังแก๊สไปส่งลูกค้ามาแล้ว เป็นถังเปล่า พี่น้องก็เอามาเรียงไว้ รอเอาขึ้นรถเนี่ยพี่น้อง รอเอาขึ้นรถปิกอัพที่สิไปเติม เทื่อไปจอดอยู่ข้างกันเนี่ยพี่น้อง นั่นล่ะ เฮาเป็นพ่อค้า เฮ็ดมันควรคู่อย่างโลดพี่น้อง ซักผ้าก็บ่จำเป็นต้องไปติดตั้งเครื่องหยอดเหรียญหรอก ก็ในเมื่อเฮาอยู่บ้านคู่มื้อ เฮาเฝ้าบ้านเอง เฮาก็ซักเอง กดมือล่ะพี่น้อง กดมือสตาร์ทนี่แหละ โอ้ ได้เวลาเฮาก็มาจก เพิ่นให้ตากพร้อม เพิ่นเอากะตะกร้าถิ่มไว้ให้พร้อมว่า พอมันแห้งแล้วก็พับเก็บไว้ให้หนูแหน่ มื้อแลงหนูสิแวะมาเอา ลูกค้าก็ไปทำงานด้วยความสบายใจ ผ้าก็มีคนดูแลแทน เฮาก็ได้เงิน แทนที่เฮาสิได้ค่าซักแค่ 30 บาท แต่ว่าเฮาก็ได้ค่าตากเพิ่มมา 10 บาท ก็สรุปแล้วถังนี้เฮาก็ได้ 40 บาทพี่น้อง มันบ่แม่นเรื่องยากพี่น้อง แค่ตากให้ลูกค้าเนี่ย เฮาก็บายเบิ่ง ตากมาตั้งแต่เช้าจนมาฮอดบ่ายโมงบ่ายสองนี่ก็แห้งแล้วเนี่ยพี่น้อง แห้งแล้ว แห้งแล้ว สิพับเก็บเดี๋ยวนี้ก็ได้ ผมก็เลยถ่ายให้พี่ให้น้องเบิ่งนี่ล่ะ ข้างบ้านเฮา หรือว่าเฮามีวิธีใดที่สิได้รายได้เพิ่ม เฮ็ดไปโลดพี่น้อง เนี่ย จั่งถุงเท้าเนี่ย เฮาก็ตากไว้นำมัน พาดไปนำกะตาเพิ่นนี่เนาะ ได้เวลาถ้ามันแห้ง เฮาก็เคลียร์ลงโลดเนี่ยพี่น้อง บ่ต้องเก็บต้องหยังยาก เฮาก็เคลียร์ลง เคลียร์ลง เฮาก็จับโยนลงโลดเนี่ย มันแห้งแล้วเนี่ย เอาไว้ใต้หมู่เนี่ย ไว้ใต้หมู่ เฮาก็ไว้ใต้หมู่ จั่งซั้นล่ะพี่น้อง เฮาเป็นพ่อค้า มีความสามารถอิหยัง เฮาก็เฮ็ดโลดพี่น้อง พุ้นน่ะ ตากผ้าไว้ให้เรียบร้อย ลูกค้าก็สำบายใจ เฮาก็มีรายได้เพิ่ม จั่งซั้นล่ะพี่น้อง ขอบคุณหลายๆ ที่เบิ่ง ขอบคุณหลายๆ ที่ติดตาม ขอบคุณหลายๆ ที่กดไลค์กดแชร์ อันใดดีมีประโยชน์ก็เฮ็ดนำครับ อันใดบ่มีก็เตะถิ่ม ขอบคุณครับ สวัสดีครับ